胜再出有玄机。喂 ，Trina， 我决定咧帮我厂装修，响处大兴土木。装修？冇错啦，个图则都画好啦，睇下。哇！但你好多地方都是僭建出嚟嘅喎，嗱你睇呢度，毛晴晴就喺出面整个花槽，啊仲有围栏咧又变晒玻璃，呢度仲整间玻璃屋添。喂咩啊？个个都系咁噶啦，嗱放置个图则系之前嗰啲高层画落嘅，唔关我事噶。同埋我都唔系议员，冇事嘅。咁啊系，间厂整得靓啲，大家去到星期三赛事重点都有见地啲啦，嗬。系。李义达马房嘅齐胜今季跑快活谷表现唔错，喺上一仗虽然跑第二，但系头马精拎勇进再出再赢。而嚟紧星期三晚，齐胜会喺四班一千米出赛，距离上仗已经超过40日，养精蓄锐咗一段日子，唔知佢能唔能够为李义达取得头马呢？喂，谂谂下 ，Kiefer， 你份装修图啫，又花槽又玻璃围栏又玻璃屋咁，僭建点都系唔啱噶噃。而家火燒眼眉唔講得笑噶，同埋咧，即我哋又唔係議員咧，冇人會理我哋嘅。乜你咁噶？仲有啊，你將啲放雜物嘅大型紙箱啊，擺曬喺馬場跑道側邊啊，你咁樣係霸佔工地犯法噶嘛？嘿，我自問做事堂堂正正。哎呀，你唔搬走，阻住啲馬迷開 party 啊，我實告到你甩褲噶！由嚟緊星期三開始，連續兩次快活谷夜賽。跑马地马场会呈现法国主题活动，当晚除了有刺激赛事，现场会提供多款法式美食佳酿，亦有不少扮成法国淑女的模特儿同大家影相留念，仲有好多有奖游戏玩添，大家千祈咪错过啦！要你搬走马场跑道侧边啲纸箱同埋改图则啊，真系告你噶！告咯，我系每约个菜园村班八九十后嘅抗议，要几多人？有几多人？哇！你个恶霸，你睇住你啊！你唔好阻住添啊！家阵我哋报道得猛料啊！鉴于港币贬值，各地马匹价格不断攀升，马会早前就宣布调高本地同国际赛事嘅奖金同特别奖金嘅款额，由2011至12年度马季开锣日开始生效，预计总额高达4000万港元噶。马会希望咁样可以有助马主购入高质素马匹进口本港，继续维持香港世界级嘅赛马地位。节目都做完啦，限期届满，我而家就即刻去告发你呢一个恶霸。就告俾阿佳同埋碧琪听，叫佢哋唔俾星期三晚心水你。吓，喂，我一时咩啲嘢重咗啫，至多咧，我而家就即刻喺你个化妆间度设计多个花槽啊，好冇？花槽。